바람이 머무는 집. 바람이 오래된 창틀을 스쳤다. 낡은 한옥의 창문이 덜컥거리며 흔들렸다. 그 안에서 김순애는 천천히 뜨개질을 멈췄다. 실랑 가닥이 바닥으로 떨어졌다. 오늘도 바람이 새네. 그녀의 목소리는 바닷바람처럼 낮고 부드러웠다. 현관 쪽에서 발자국 소리가 들렸다. 먼 길을 달려온 듯 헐떡이는 숨. 할머니, 저예요, 지훈이에요. 순애는 고개를 들었다. 순간 눈빛이 흔들렸다. 몇 해 만이던가. 도시로 나간 손녀가 다시 마당으로 들어오는 모습은 마치 오래된 사진 속 장면 같았다. 지훈아, 많이 컸네. 얼굴이 더 말랐구나. 일이 좀 많았어요. 이제 좀 쉬려고요. 지훈은 웃으며 신발을 벗었다. 하지만 그 웃음엔 어딘가 피로가 묻어 있었다. 순애는 말없이 손녀의 손을 잡았다. 손끝이 차가웠다. 도시의 삶은 따뜻하냐? 지훈은 잠시 멈칫했다. 따뜻하진 않아요. 그냥 바쁘죠. 그래, 바쁘면 따뜻하지가 않지. 순애는 천천히 웃었다. 방 안엔 된장국 냄새가 은근하게 퍼져 있었다. 순애는 손녀를 안치고 밥상을 폈다. 김이 피어오르는 밥 위로 햇살이 내려앉았다. 이제는 내가 해주는 밥도 먹을 사람이 드물어. 저 있잖아요. 그래, 내가 있지. 그것만으로도 다행이야. 지우는 숟가락을 들다 말고 할머니를 바라봤다. 그 얼굴엔 잔주름이 깊게 패여 있었지만 눈빛은 여전히 단단했다. 할머니, 많이 아프세요? 아픈 건 세월이지. 나야 그 안에 잠깐 서 있을 뿐이야. 짧은 대답 뒤 방 안이 조용해졌다. 파도 소리와 벽식의 초침만이 살아있었다. 식사를 마친 뒤 순애는 창가로 걸어갔다. 바다 쪽으로 시선을 던지며 중얼거렸다. 저 바람이 어디서 오는지 아니? 지훈이 대답했다. 바다요? 아니야. 사람 마음에서 와. 그녀는 손끝으로 창문을 쓸며 덧붙였다. 그리움이 불면 바람이 되는 거야. 지우는 말없이 창밖을 보았다. 겨울 햇살이 바다 위로 번지고 파도는 조용히 부서지고 있었다. 그 순간 지훈의 눈에 비친 할머니의 옆모습은 세상에서 가장 단단하고도 외로워 보였다. 순애는 다시 의자에 앉아 멍하니 뜨개질을 이어갔다. 실이 그녀의 손가락 사이로 미끄러지며 흰 빛을 그렸다. 그녀의 마음 어딘가에서 오래된 기억이 천천히 깨어나는 중이었다. 병실의 바람. 병실 창문이 반쯤 열려 있었다. 하얀 커튼이 바람에 살짝 흔들렸다. 순애는 천천히 고개를 돌려 그 바람을 바라보았다. 겨울 냄새가 스며 있었다. 혈압이 많이 떨어지셨어요. 의사 한도연이 조용히 말했다. 그의 목소리는 낮고 단정했다. 순애는 미소를 지었다. 이제 내 몸이 다 다른 거겠지요. 아직은 조금 더 버티실 수 있습니다. 괜찮아요, 도연 씨. 버티는 것도 이제는 사치예요. 도연은 잠시 말이 없었다. 할머니의 손등 위로 주름이 얽혀 있었다. 그 손을 보며 그는 어릴 적 기억을 떠올렸다. 예전엔 제 어머니랑 같이 병원에 오셨잖아요. 그땐 참 건강하셨는데. 순애는 작게 웃었다. 그땐 마음이 젊었지. 마음이 늙으면 몸도 따라 늙는 거야. 그녀는 눈을 감았다. 바람 소리가 귓가를 스쳤다. 도연 씨, 사람은 언제 제일 두려운지 알아요? 언제요? 살 날이 끝나간다는 걸 느낄 때가 아니라 아직도 해야 할 말이 남았다는 걸 깨달을 때요. 그 말에 도연은 고개를 숙였다. 순애는 천천히 숨을 내쉬며 이어 말했다. 나는 이제야 조금 알겠어요. 사랑은 멀리 있는 게 아니었어요. 그냥 곁에 있는 건데 그걸 늘 지나쳤지요. 창밖에는 겨울 햇살이 하얗게 번지고 있었다.
순애는 눈을 떠 그 빛을 바라봤다. 그 빛 속에서 젊은 시절의 남편 얼굴이 어렴풋이 겹쳐 보였다. 여보, 나 이제 곧 갑니다. 너무 기다리진 말아요. 그녀의 입가에 아주 작은 미소가 떠올랐다. 도연이 의무 기록을 정리하며 물었다. 혹시 가족에게 연락드릴까요? 괜찮아요. 지훈이는 곁에 있어요. 그 아이가 내 마지막 손이에요. 손이요? 응. 세상에 남은 내 마음을 잡아줄 마지막 손. 순애는 천천히 몸을 돌려 창문을 닫았다. 커튼 사이로 스며들던 바람이 멎고 병실 안은 고요해졌다. 이제는 마음을 정리할 때가 됐지. 그녀는 조용히 중얼거렸다. 그 순간 도연은 그 말의 무게를 알 수 있었다. 그건 단순히 죽음을 준비한다는 뜻이 아니었다. 그녀는 자신의 삶을 하나씩 내려놓는 중이었다. 그날 병실의 바람은 유난히 따뜻했다. 바깥에선 새 한 마리가 하늘로 솟았다. 그 모습이 순애의 눈에 닿자 그녀는 다시 한번 미소를 지었다. 그래, 이제 조금만 더. 잃어버린 시간의 향기. 시장은 늘 사람들로 붐볐다. 여름 햇살이 지붕 위로 내려앉고 생선 비린내와 갓 지은 밥 냄새가 뒤섞였다. 젊은 순애는 이른 새벽부터 좌판을 폈다. 흰 수건으로 이마에 땀을 닦으며 생선 한 마리를 가지런히 놓았다. 순애 씨, 오늘도 빠르네. 이웃 상인이 웃으며 인사했다. 일찍 나와야 팔지요. 늦으면 남아요. 그게 순애 씨답지. 그녀는 손을 휘저으며 웃었다. 그때였다. 길 건너에서 들려오는 목소리. 순애 씨, 여기 새 고등어요. 한 남자가 두 손에 바구니를 들고 뛰어왔다. 그는 순애의 남편 김영수였다. 이거 방금 배에서 내린 거야. 신선해. 또 공짜로 가져온 거 아니야? 공짜는 아니고 싸게 주셨지. 허허, 싸게라도 남는 장사면 다행이네. 순애는 투덜대면서도 웃음을 참지 못했다. 그날따라 바람이 유난히 시원했다. 지붕 위 깃발이 흔들리고 사람들 웃음소리가 섞여 들려왔다. 그 속에서 순애는 삶의 온기를 느꼈다. 점심 무렵 어린 하석이 달려왔다. 엄마, 아빠, 나 물고기 잡았어요. 그의 손에는 손바닥만 한 물고기가 펄떡이고 있었다. 영수가 웃으며 아들의 머리를 쓰다듬었다. 우리 하석이 이제 어부 다 됐네. 진짜 어부 될 거야. 그럼 아빠보다 더 큰 배 몰아야겠다. 세 사람의 웃음이 시장 골목 끝까지 울렸다. 시간은 그렇게 흘렀다. 해가 기울고 노을빛이 지붕을 덮었다. 순애는 하루의 마지막 생선을 팔고 빈통을 닦았다. 손끝이 물에 젖자 이상하게 따뜻했다. 이게 행복이구나. 그녀는 조용히 속으로 중얼거렸다. 집으로 돌아오는 길 영수가 어깨에 손을 올렸다. 순애야, 우리 내년엔 진짜 가게 하나 내자. 가게? 우리 같은 장꾼이 무슨. 너도 이제 좀 쉬어야지. 맨날 새벽마다 나오는 거 나도 마음이 아파. 나야 괜찮아. 근데 빚이. 그건 내가 알아서 할게. 영수의 목소리가 단단했다. 그 단단함이 그녀의 마음을 덮었다. 그날 밤 순애는 오래된 등불 아래 앉아 시를 깨었다. 하석이 잠든 얼굴을 바라보며 살짝 웃었다. 저 아이가 커서 나처럼 고생하지 않았으면 좋겠다. 창밖에서 매미 소리가 들려왔다. 여름이 깊어지고 있었다. 그녀는 그렇게 몰랐다. 그 따뜻한 밤이 앞으로 평생 그리워할 시간의 냄새가 될 줄은. 남겨진 자리. 장맛비가 지붕을 두드렸다. 창문 틈으로 들어온 습기 냄새가 방 안을 눅눅하게 적셨다. 순애는 그날도 밥상을 차려놓고 아들을 기다렸다. 그러나 문은 열리지 않았다. 오늘은 늦내 가게 일 때문에 그럴 거야.
혼잣말처럼 중얼거리며 밥그릇에 수저를 얹었다. 그 수저는 차갑게 식어 있었다. 한참 뒤 마을에서 들려온 소식. 하석이가 강해서. 그 말이 끝나기도 전에 그녀의 손에서 그릇이 떨어졌다. 깨진 조각이 바닥에 튀었고 그 소리가 천둥처럼 울렸다. 장례는 비 오는 날에 치러졌다. 사람들은 말없이 검은 우산을 들고 서 있었다. 순애는 아무 말도 하지 않았다. 눈물조차 나오지 않았다. 그녀의 두 눈은 멀리 보이지 않는 어딘가를 향해 있었다. 밤이 되자 마을의 불빛이 하나둘 꺼졌다. 순애는 혼자 밥상을 치웠다. 그릇을 닦다 말고 허공에 손을 멈췄다. 하서가 너 왜 그렇게 서둘렀니? 그 말은 공기 속으로 흩어졌다. 며칠이 지나도 순애는 마당의 흙을 바라보며 앉아 있었다. 이웃이 와서 위로의 말을 건넸다. 순애 씨, 너무 마음 쓰지 마요. 세상 일은 사람 뜻대로 안 되잖아요. 그녀는 고개를 끄덕였다. 알아요. 그래도 그 아이는 내 전부였어요. 바람이 불었다. 그 바람에 눈물이 묻었다. 그녀는 담벼락에 등을 기댄 채 하늘을 올려다봤다. 구름 사이로 달빛이 비쳤다. 그 빛이 그녀의 손 위에 내려앉았다. 다음 날부터 순애는 다시 장터로 나갔다. 손에는 장바구니, 얼굴에는 아무 표정도 없었다. 사람들은 속삭였다. 아들을 그렇게 보내고도 장사 나왔대. 세상에 대단한 여편네야. 그녀는 그 말들을 들으면서도 묵묵히 생선을 손질했다. 칼끝이 비늘을 스치며 반짝였다. 점심때가 되자 손님이 줄었다. 순애는 의자에 앉아 멍하니 바다 쪽을 보았다. 멀리서 파도가 부서지는 소리가 들려왔다. 그 소리 속에서 아들의 목소리가 겹쳐 들리는 듯했다. 엄마, 나 이제 그만 쉴래요. 순애는 고개를 숙였다. 손에 들린 칼이 가볍게 떨렸다. 그녀는 칼을 내려놓고 조용히 말했다. 그래, 이제 내가 내 몫까지 살아야지. 그날 이후 그녀는 매일 새벽 장터로 향했다. 사람들은 그녀를 강한 여인이라 불렀다. 하지만 아무도 몰랐다. 그녀의 강함이란 울지 않기 위해 만든 껍질이었다는 것을. 비가 그친 저녁, 순애는 집 앞 마루에 앉았다. 빈 방 안은 조용했다. 그녀는 손끝으로 오래된 가족 사진을 쓸었다. 사진 속 웃음들이 낯설게 느껴졌다. 이제부터는 혼자라도 버텨야지. 그녀의 목소리는 작았지만 단단했다. 창밖에서 바람이 불었다. 그 바람이 문틈을 지나며 속삭였다. 남겨진 자리에도 여전히 사랑이 머물고 있다. 편지의 시작. 밤이 깊었다. 달빛이 창문으로 스며들어 방 안을 희미하게 비췄다. 순애는 탁자 앞에 앉아 있었다. 탁자 위에는 낡은 공책 한 권과 흐릿한 볼펜이 있었다. 글씨가 잘 안 써지네. 그녀는 손끝을 비벼보았다. 관절이 뻣뻣했다. 하지만 오늘은 꼭 써야 했다. 이 손이 다 굳어버리기 전에 마음 한 줄이라도 남겨야 했다. 공책 첫 장에 조심스레 글씨를 적었다. 유언장. 그 한 단어를 적는 순간 가슴이 쿵 하고 내려앉았다. 잠시 눈을 감았다가 다시 펜을 들었다. 지훈아. 글씨는 삐뚤고 느렸다. 사람은 떠나도 마음은 남는단다. 내가 죽더라도 내 곁에는 늘 내가 있을 거야. 순애는 잠시 멈추었다. 눈가가 젖었다. 사람이 살다 보면 참 많은 걸 잃지. 나는 가족을 잃었고 시간도 잃었단다. 그래도 사랑은 잃지 않았어. 방 안에는 벽시계 소리만 똑딱거렸다. 그 소리에 맞춰 그녀의 펜촉이 천천히 움직였다. 나는 평생 말로는 사랑을 잘 못했어. 대신 밥으로, 손으로, 눈빛으로만 전했지. 지금 생각하면 그게 다 미안하구나.
순애는 펜을 내려놓고 한참을 바라봤다. 손끝에서 잉크가 번져 나왔다. 그 자국이 마치 오래된 주름처럼 보였다. 그래, 이렇게라도 남기면 됐지. 그녀는 작은 목소리로 말했다. 탁자 위에는 차가 식어 있었다. 그녀는 컵을 들어 한 모금 마셨다. 쓴맛이 입안에 퍼졌다. 인생의 마지막 맛이 이렇구나. 그녀는 조용히 웃었다. 창밖에서 개 짖는 소리가 들렸다. 멀리서 바람이 불어와 커튼을 흔들었다. 순애는 고개를 들어 달을 보았다. 하서가, 너도 보고 있니? 엄마가 이제야 내게 그리고 세상에 고맙다는 말을 쓴다. 그녀는 다시 펜을 들었다. 사람이란 결국 마음을 남기고 가는 존재다. 내가 그걸 이제야 안다. 글씨가 점점 흐려졌다. 눈이 침침했다. 그녀는 펜을 내려놓고 두 손을 포개었다. 이제 조금은 마음이 가벼워졌네. 순애는 창문을 반쯤 열었다. 차가운 공기가 방 안으로 들어왔다. 그 바람이 유언장 위를 살짝 스쳤다. 그녀는 그 종이를 손끝으로 눌렀다. 이제 남은 건 그 아이가 읽을 날뿐이겠지. 밤하늘의 달빛이 더 깊게 내려앉았다. 순애는 의자에 기대어 눈을 감았다. 그 얼굴 위로 잔잔한 평화가 내려앉았다. 비밀을 읽은 날, 비가 내리던 저녁이었다. 지우는 방 안을 정리하다가 탁자 서랍을 열었다. 안쪽 깊은 곳에 접힌 종이 한 묶음이 있었다. 노란 고무줄로 묶인 낡은 공책 한 권. 그 위에 삐뚤빼뚤한 글씨로 쓰인 제목이 눈에 들어왔다. 유언장. 지훈의 손끝이 멈췄다. 숨이 가늘게 떨렸다. 그녀는 천천히 고무줄을 풀었다. 바람이 살짝 불며 종이가 흔들렸다. 첫 장을 펼치자 낯익은 필체가 눈에 들어왔다. 지훈아, 사람은 떠나도 마음은 남는단다. 순간 가슴이 조여왔다. 글씨는 삐뚤었지만 한 글자 한 글자에 온기가 배어 있었다. 지훈의 눈앞이 흐려졌다. 그녀는 종이를 꼭 쥐었다. 할머니, 이걸 왜 이제야? 문장마다 숨이 걸렸다. 사랑이란 말로 하지 않아도 전해지는 거야. 나는 늘 미안했단다. 너를 도시로 보내고 그때 마지막으로 껴안지 못한 게. 지우는 눈을 감았다. 그날 떠나던 기억이 떠올랐다. 서둘러 짐을 싸던 20살의 자신, 마당 끝까지 배웅하던 할머니의 모습. 그때 왜 뒤돌아보지 않았을까? 눈물이 종이 위에 떨어졌다. 잉크가 번졌다. 글씨가 흐릿하게 퍼져 사라졌다. 나는 내가 살아있는 한 내 삶은 계속될 거야. 그 문장 앞에서 지우는 더 이상 읽을 수 없었다. 목 안이 꽉 막히고 숨이 터질 듯 했다. 그녀는 종이를 품에 안았다. 할머니, 죄송해요. 밖에서는 빗소리가 점점 거세졌다. 방 안의 불빛이 흔들렸다. 그녀는 무릎을 꿇고 공책을 두 손으로 감쌌다. 손끝이 떨렸다. 사람은 언젠가 헤어지지만 그 마음은 서로를 기억하게 만든단다. 마지막 문장을 읽는 순간 지우는 마치 할머니의 목소리를 들은 듯했다. 조용하고 따뜻한 바람 같은 목소리. 그녀는 눈을 감고 속삭였다. 저 아직 할머니한테 하고 싶은 말이 많아요. 순간 창문이 흔들리며 바람이 스쳤다. 유언장이 살짝 들썩였다가 조용히 멈췄다. 마치 누군가 다정히 손을 얹은 듯했다. 지우는 손끝으로 그 종이를 쓸었다. 괜찮아요. 이제 알아요. 사람의 마음은 남아서 이렇게 다시 돌아오네요. 그녀는 천천히 유언장을 접어 품에 넣었다. 눈가에 미소가 번졌다. 그 미소에는 슬픔과 따뜻함이 동시에 섞여 있었다. 바닷가의 약속. 새벽이 막 트기 시작한 바닷가. 공기에는 짠내와 이른 안개가 섞여 있었다. 지우는 할머니의 팔을 부축하며 천천히 걸었다.
모래가 발밑에서 사각거렸다. 춥지 않아요, 할머니? 괜찮아. 이 바람은 내 친구야. 순애는 힘겹게 웃었다. 그녀의 손등은 희고 가늘었다. 멀리 파도가 밀려왔다. 그 소리를 들으며 순애가 말했다. 지훈아, 내가 젊었을 땐 이 바다도 더 푸르렀지. 지금도 충분히 예뻐요. 그래 하지만 사람 마음이 변하면 바다도 다르게 보이더라. 그녀는 잠시 숨을 고르고 바다를 바라봤다. 햇살이 물 위로 퍼지며 반짝였다. 그 빛이 순애의 눈에 닿았다. 나는 평생 이 바다를 보면서 살았단다. 남편도 아들도 다 이 바다 건너로 갔지. 할머니. 그래서 이젠 나도 그리로 가려 해. 무섭진 않아. 오히려 반가워. 지우는 고개를 숙였다. 눈물이 고였다. 순애는 손녀의 손을 꼭 잡았다. 울지 마라. 이별은 끝이 아니야. 하지만 저는 아직 준비가 안 됐어요. 그건 괜찮아. 누구도 준비된 적은 없단다. 순애는 바다 쪽으로 한 걸음 다가섰다. 파도가 발끝에 닿았다. 그녀는 천천히 숨을 내쉬었다. 시간은 우리를 멀리 데려가지만 기억은 늘 함께 있단다. 그녀의 목소리는 낮았지만 단단했다. 지우는 그 말을 잊지 않으려는 듯 되뇌었다. 기억은 늘 함께. 바람이 불었다. 순애의 머리카락이 하늘로 흩날렸다. 그녀는 하늘을 향해 미소를 지었다. 영수야, 하서가 이제 나도 간다. 순간 파도가 조금 더 세게 밀려왔다. 지우는 본능적으로 할머니를 끌어안았다. 그녀의 어깨가 작게 떨렸다. 괜찮아, 괜찮아. 순애는 손녀의 등을 다독였다. 잠시 후 그녀는 조용히 속삭였다. 이제 됐다. 내 마음이 다 전해졌으니까. 바람이 다시 불었다. 그녀의 손끝이 서서히 힘을 잃었다. 지우는 할머니의 이름을 부르며 울었다. 파도 소리가 멀리서 길게 이어졌다. 하늘이 점점 밝아지고 바다는 은빛으로 번졌다. 그 속에서 순애의 얼굴은 평온했다. 마치 오래 기다린 약속을 지켜낸 사람처럼. 지우는 손끝으로 할머니의 손을 꼭 쥐었다. 기억할게요, 할머니. 저도 언젠가 이 바람 속에서 다시 만날게요. 파도는 부드럽게 발자국을 지우고 햇살은 두 사람을 조용히 감싸 안았다. 시간의 끝에서 마을 공동묘지에는 바람이 불었다. 가을 끝자락의 공기는 서늘했고 나뭇잎이 바닥에서 바스락거렸다. 지우는 검은 외투를 여몄다. 그녀의 앞에는 하얀 국화꽃과 새로 세워진 묘비가 있었다. 김순애 1943-2025. 묘비에 새겨진 이름이 햇빛에 부드럽게 비쳤다. 지우는 무릎을 꿇고 조심스럽게 손을 얹었다. 할머니, 이제 편히 쉬세요. 그녀의 목소리는 낮고 떨렸다. 주변에는 마을 사람들이 조용히 서 있었다. 도연도 함께였다. 그는 잠시 눈을 감고 조용히 고개를 숙였다. 지훈이 천천히 종이를 꺼냈다. 바람이 살짝 불자 종이가 흔들렸다. 그건 순애의 유언장이었다. 할머니의 마지막 편지를 제가 읽을게요. 그녀는 조용히 첫 문장을 읽었다. 내 인생은 부족했지만 너희 덕에 따뜻했다. 그 순간 모든 바람이 멎은 듯했다. 사람들은 고개를 들고 그 말을 들었다. 지우는 잠시 숨을 고르며 이어 읽었다. 나는 이제야 안다. 사랑이란 함께한 시간보다 그 사람을 기억하는 마음으로 완성된다는 걸. 그러니 울지 말거라. 나는 여전히 여기 있다. 지훈의 목소리가 떨렸다. 그러나 마지막 문장은 또렷하게 울렸다. 이 세상의 모든 바람은 누군가의 그리움에서 시작된단다. 바람이 다시 불었다. 그 바람에 종이가 살짝 흔들리며 묘비 위로 내려앉았다. 햇살이 그 위를 스쳤다. 지우는 눈을 감고
종이를 두 손으로 꼭 눌렀다. 할머니, 바람이 오늘도 따뜻해요. 멀리서 파도 소리가 희미하게 들려왔다. 그 소리는 마치 순애의 웃음 같았다. 지우는 고개를 들어 하늘을 바라봤다. 파란 하늘 한가운데 흰 구름이 천천히 흘러갔다. 그녀는 속으로 조용히 말했다. 이제 저도 두려움 없이 살아볼게요. 사람을 잃는 게 끝이 아니라는 걸 할머니가 알려주셨으니까. 도연이 다가와 말했다. 이제 돌아가시죠. 지우는 고개를 끄덕였다. 그녀는 마지막으로 묘비를 쓰다듬었다. 다녀올게요, 할머니. 바람이 한 번 더 불었다. 그 바람이 묘비 주변의 낙엽을 가볍게 들어 올렸다. 그 잎들은 잠시 하늘로 올랐다가 햇살 속으로 흩어졌다. 그 모습은 마치 할머니의 미소 같았다. 지우는 그 빛을 따라 미소 지었다. 눈물이 아닌 고요한 미소였다. 그녀의 귓가에 들리는 것은 파도 소리와 어디선가 들려오는 순애의 마지막 속삭임이었다. 내 마음은 내 곁에 있다 언제나.